그걸로 찍으면. 안녕하세요 여러분들, 제가 또 브로를 켰는데 지금 하루에 3개밖에 안 돼. 하루에 영상이 2번 올라갈 거예요. 그래가지고 지금 제가 이거 하나만 올리면 지금 끝나는 거거든요. 그래서 내일도 열심히 올려볼게요. 자, 그럼 저는 듀오 쇼다운으로 먼저 하겠습니다. 빨리 내려. 말 많이 해라. 여러분들, 왜 사람이 안 하지? 제발 됐다. 뭐야? 오, 깜짝아. 오, 저기 있다. 따다 있다. 보이스피싱. 웃겨. 숨어서. 쟤는 죽일까? 가자. 오케이. 근데 쟤네 지금 나 겁나 아프거든? 엄청 아파. 나한테 왜 그러는 거야? 에이, 양각 잡아야 되는데. 나도 저거 먹으러 가야지. 냠냠 쩝쩝 하러 가야지. 이야, 얘가 먹었어. 와, 인성이 아주 그냥. 저기 F 이모 있거든. F 있거든. 저기 F. 저기 예뻐 있거든. 귀척 죄송합니다. 와, 얘는 너무 센데? 아니야, 안 세다. 하하하. 나 12개. 오케이, 쇼다운. 나이스. 여기 숨어있다가 찌면 살아나면. 저기 있다. 가자. 야! 잘했다, 보이스피싱. 근데 이름 너무 웃겨. 이제 정성님하고 한번 해볼게요. 죄송해요. 수옥정님하고 한번 해볼게요. 지금 이 시간에 만나기로 했거든요. 왜 안 들어오지? 네, 안녕하세요. 오늘은 은서은님과 한번 브롤스타즈를 한번 해보도록 하겠습니다. 은서은님. 네. 제 본명은 이재건입니다. 네. 제 본명은 지금 얼공도 안 했는데 본명을 좀 안 됐네요. 저는 제 실명은 뿌리지 않겠습니다. 제 실명을 지켜야죠. 오, 갑시다. 와, 꼴뚜기 있다. 같은 꼴뚜기끼리. 아니, 꼴뚜기가 진짜. 아니, 이재건님은 왜 안 움직이셔가지고 이 꼴을 만들어 놓냐고요. 네, 망했습니다. 진짜. 다른 걸 할게요. 빨리 다른 걸로 해요.
불 하든지 대리라든지 팬이 하든지 가세요. 진짜 짜증나. 진짜 짜증나네. 정말 짜증나네. 등 가시죠. 자, 따라오세요. 여기 뒷구름이 있었네. 죄송합니다. 가시죠. 가시죠. 저기 가리 있네요. 야, 역시 저기 꼴뚜기 또 있거든요. 네, 그럽시다. 아니, 근데 여기 싸움 장터예요. 튀어요. 네. 헨리가 누구지? 이씨, 베베몬이 누구냐? 헌니는 또 누구고, 베베몬은 또 누구고. 어지러워. 민차는 또 누구고. 내가 죽었다니. 믿을 수 없어. 튀어. 2, 1. 넌 죽었다. 죽이십시오. 아니. 현관 잡혔어. 까비 완전 까비. 까비입니다. 네, 이제 막판 가겠습니다. 벌써요? 네, 그러죠. 뭐. 막판은 여러분, 내일도 기대해주세요. 찡긋! 브롤볼. 알겠습니다. 가시죠. 원인. 대리. 긴장. 와, 심장 쫄깃쫄깃해서 먹고 싶어. 뭔 소리 하는 거야? 저 엄청 못해요. 그렇지요. 나 뭐뭐 해주셈? 아니, 드세요. 기댔어. 나 그쪽으로 갈게. 오빠 뭐 해주셈? 오빠 일로 와. 우리한테 와. 내가 군대 왔어. 박소연이 누군데? 쟤였어? 짜증나네.
아, 나 불얼번 다시 나네. 내가 불얼번 싫어하는 이유 있다니까요. 아, 진짜. 뚜루삐만 빽빽고 뭐 하는 거야. 자, 이제 여러분들 제가 이제 네. 마쳤는데, 자, 여러분들 내일도 기대해 주시고 내일도 기대해 주시고 방영하겠습니다. 빠이요. 방송하겠습니다. 빠이용.